잘 자라 우리 토비 앞틀과 뒷동산에 새들도 아가양도 다들 자는데 달리는 영장으로 앞구슬은 구슬은 오래 남는 밤만 잘 자라 우리 토비 야 호마 때문에 못 자겠다 그치? 호마가 우리 토비 자는 거 방해하네? 응? 토비야 그래도 잘까 우리 토비야 엄마 다시 자장가 불러줄까? 잘 자라 우리 토비 앞틀과 뒷동산에 새들도 아가양도 다들 자는데 토비만 안 자네 아가양도 잘 자라 우리 토비 잘 자라 우리 토비 응? 토비야 안 잘 거야? 응? 잠 다 깼어? 응? 다시 재워 좀 먹어? 응? 가서 놀아 그럼 형 형아 뭐 먹나 가봐 응? 바이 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 응?